కుందూ నది పరివాహక ప్రాంతాన్ని పరిశీలించిన జాయింట్ కలెక్టర్ నారపురెడ్డి మౌర్య. నంద్యాల పట్టణ సమీపంలోని కుందూ నది తీర ప్రాంతాలను జాయింట్ కలెక్టర్ నారపురెడ్డి మౌర్య పరిశీలించారు. కుందూ నది వెంట ప్రభుత్వం పేదలకు పంపిణీ చేయనున్న ఇళ్ల స్థలాలను పరిశీలించారు. రానున్న వర్షాకాలాన్ని దృష్టిలో ఉంచుకుని ఆర్డీఓ శ్రీనివాసులు సంబంధిత అధికారులతో కలిసి జాయింట్ కలెక్టర్ నారపురెడ్డి మౌర్య కుందూ నది పరివాహక ప్రాంతాన్ని పరిశీలించారు. ప్రతి సంవత్సరం కుందూ నది వల్ల వరదలు రావడం, ప్రజలకు ఇబ్బంది కలగడం గమనించిన జాయింట్ కలెక్టర్ సంబంధిత అధికారులతో కలిసి కుందూ పరివాహక తీరం వెంట కాలినడకన వెళ్లి పరిశీలించారు. ఎట్టి పరిస్థితుల్లో ప్రజలకు ఇబ్బందులు కలగకూడదని, కుందూ నదిలో ప్రవాహానికి ఎలాంటి అడ్డంకులు లేకుండా తగిన జాగ్రత్తలు తీసుకోవాలని అధికారుల్ని ఆదేశించారు. కుందూ నదిని విస్తరించడం వల్ల అందులోని మురుగును తొలగించడం, ప్రవాహానికి ఎలాంటి అడ్డంకులు కలగకుండా తీసుకోవాల్సిన జాగ్రత్తలపై అధికారులకు జాయింట్ కలెక్టర్ పలు సూచనలు చేశారు. ఈసారి వరదల బీభత్సం అనేది జరగకూడదు అని, ప్రజలకు ఎలాంటి ఇబ్బంది కలగకూడదు అనేది ఆమె అధికారుల్ని ఆదేశించారు. ఈ కార్యక్రమంలో పలువురు అధికారులు పాల్గొన్నారు. మేడం అక్కడ 70% ఫిల్అప్ చేసేసాం కాబట్టి మేము ఎందుకంటే అప్రోచ్ లేదు పోవాలన్నా కూడా వాటర్ ఇదంతా ఇదే ఇప్పుడు ఇది కూడా మీరు స్ట్రైటన్ చేస్తారు, ఇది కూడా వచ్చేస్తాం మేడం. ఫండ్ వస్తుంది, బ్యాంకింగ్ వస్తుంది. బ్యాంకింగ్ అంటే బిజినెస్ ఆఫ్ ఆల్మోస్ట్ క్లోజ్ చేశాను. ఈ మధ్య కూడా అక్కడ నిలబడ్డారు, వాళ్ళంతా కూడా ఫిల్ చేసి ఇట్లా ఉండింది. ఇప్పుడు మొత్తం అది కూడా హైట్ ఒరిజినల్ ఇరిగేషన్ ప్రతి ఇయర్ ఫ్లడ్స్ వస్తారు అక్కడ బ్రిడ్జ్ ఉంది చూడండి మేడం, కింద బ్రిడ్జ్ ఉంది కదా, ఆ బ్రిడ్జ్ లెవెల్కి ప్రతి సంవత్సరం కూడా ఒక 2-3 డేస్ అక్కడ ఉంది కదా కింద. ఓహోహో, మళ్ళీ ఆల్మోస్ట్ టౌన్లోకి వచ్చేస్తా ఉంటాయి వాటర్. వస్తాయి వరకు. ఈ పైన వచ్చేసి సీతాపురం చెరువు ఉంది మేడం, నాకు తెలిసి ఒక 2 సార్లు ఏమో అది రోడ్డు నుండి లోపల ఫారెస్ట్ వరకు ఉంటుంది. చాలా పెద్ద ఈ శ్రీశైలంలో షార్ట్ టైంలో హెవీ ఫ్లడ్స్ వస్తాయి. ఆ టైంలో మ్యాక్సిమం వాటర్ తీసుకొని కడప దాకా పియ్యను మనకి కింద పెన్నా దాకా అక్కడ వాటర్ ఇది ఇట్లా వెళ్తుందా? వైడింగ్ చేయాల్సి 184 కిలోమీటర్స్ లేదంటే పెన్నాలు కలిసినాక ఇదే బ్రిడ్జ్తో జాగ్రత్త పిల్లలు ఆల్రెడీ
subscribe to Nandyala News 9. ఆ లేటెస్ట్ అప్డేట్స్ కోసం వెంటనే సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసేటప్పుడు పక్కనే ఉన్న గంట